새날 아침에 문태준. 새날이 왔습니다. 아침 햇살을 따사롭게 입습니다. 햇살은 사랑의 음악처럼 부드럽습니다. 아침은 늘 긍정적입니다. 아침은 고개를 잘 끄덕이며 수긍하는 배려심 많은 사람을 닮았습니다. 어제의 우울과 슬픔은 구름처럼 지나가 버렸습니다. 어제의 곤란을 기억해내야 할 의무도 필요도 없습니다. 간단하게 어제의 그것을 이 아침에 까마득하게 잊어버리면 됩니다. 우리에겐 새로운 하루가 앞에 있습니다. 얼마나 다행인지요. 얼마나 고마운 일인지요. 우리는 다시 시작하기만 하면 됩니다. 커피 향으로 행복한 아침. 오광수. 원두 커피의 향이 천천히 방 안에 내려앉는 아침은 평안한 마음이어서 좋습니다. 헤이즐넛의 오묘함과 맛있는 블루 마운틴의 조화로운 향기는 커튼 사이로 들어온 햇살마저 감동시키고 가끔씩 호흡을 쉬어 긴장케 하는 커피 메이트의 맥박 소리는 기다림을 설렘으로 유도합니다. 핸드밀로 가루를 더 곱게 만듦은 커피를 쓰고 떫게 만들어 마실 때 나만의 욕심과 교만을 깨닫기 위함인데 한 모금 천천히 입으로 가져가면 커피 향의 살가운 속삭임이 호흡으로 전해져 무어라 표현할 수 없는 이 행복함. 아, 어떻게 미운 마음을 가질 수 있으랴. 따스함과 함께 온 쓴맛이 나중에 내겐 단맛인 것을. 커피 향기가 입안에서 긴 여운으로 남아있는 이 아침은 어제는 어려웠지만 내일은 반드시 좋은 날이 오는 행복한 오늘의 시작입니다. 아침 햇살. 정연포. 간밤의 어둠은 사라지고 지금 세상은 빛으로 충만하네.
하늘과 땅 사이의 모든 것. 아침 햇살에 환히 빛나고 있네. 꽃잎에 구르는 눈물방울 같은 이슬도 햇살 받아 잠시 영롱하다가 깨끗이 말라서 쓰러지네. 가슴속 사무쳤던 지난날의 슬픔과 괴로움도 어쩌면 그저 한 점, 이슬에 지나지 않는 것. 새 아침, 새 희망의 햇살에 쓰러지리.